ศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยมตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง ตางสถานีวิทยุท้องถิ่น วิทยุกระจายเสียงแห่งพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิ หอกระจายข่าววัดลอยเคราะห์ ต๋ำบลจ๊างกาญ อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้น พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคล ร้องยาว อำเภอสารภี แล้วก็ยังมีเฟซบุ๊กแถมหลายๆ ตี้ บ่ว่าจะเป๋นของปี้อ้ายณัฐวุฒิจากแม่โจ้ก็ดี ตี้ได้ลิงก์สัญญาณยามเจ๊าสู่กลุ่มญาติธรรม ได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแจ้วๆ มาปบมาปะกับญาติธรรมญาติโยมเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตางเจียงฮายตี้ฟังจากวัดพระแก้ว ก็จะได้ฟังสัญญาณเสียงตุ๊ลุงยามค่ำยามแลง ตั้งแต่ประมาณทุ่มเกิ่งเถิง 2 ทุ่ม ก็ต้องขอบพระคุณเน่อ ญาติธรรม FC แฟนรายก๋านทุกท่าน ตี้ได้ติดต๋ามเป๋นกู้เป๋นกิมกั๋นมาโดยตลอด ปะกั๋นวันนี้เป๋นวันพระวันศีล ดังตี้ได้เจิญจวนญาติธรรมป้อออกแม่ออกศรัทธานาบุญตังหลายว่า ทุกวันพระวันศีล ถ้าเป๋นไปได้ขอน้อมเอิญเจิญจวนทุกท่าน ได้นุ่งขาวห่มขาว เปื้อเป๋นสัญลักษณ์บ่งบอกว่าเฮาเป๋นพุทธศาสนิกชนของพระพุทธเจ้า เป๋นลูกศิษย์ลูกหาของพระพุทธเจ้า ลูกหลานตันเต้าได้หัน เฮาได้นุ่งขาวห่มขาว ก็จะได้มีความดีอกดีใจ๋ตวย แล้วก็เป๋นก๋านเจิญลูกเจิญเต้าหื้อมีศีลมีธรรมไปในตั๋ว อย่างน้อยหันสีขาว จิตใจ๋ก็ขาวสะอาดไปเกิ่งละ ฉะนั้นก็จะไปละไปลืมเน่อ ฝึกเอา ใหม่ๆ มันอาจจะเคอะจะเขิน เมินไปเมินไปก็จะได้ติด มันเหมือนอย่างตุ๊เจ้าพระเณรเปิ้นโกนหัวนั่นน่ะ เดือนละครั้ง เดือนละครั้ง เดือนดับเดือนเป็ง เดือนดับเดือนเป็ง เถิงวันโกนเปิ้นก็จะโกนตลอด ถ้าเฮาจาวพุทธเฮาปฏิบัติ วันพระวันศีล อย่างวันตะวาแมลงก็เตรียมชุดขาวไว้ วันนี้ลุกมาอาบน้ำอาบท่าเสร็จ ก็นุ่งขาวห่มขาวไหว้พระสวดมนต์ ก็ทำหื้อมันเป๋นกิจ เปิ้นฮ้องหยัง ทำหื้อเป๋นนิสัยติดต๋ามตั๋วเฮาไป ก็ฝากไว้เน่อ แล้วก็จัดเตรียมขันข้าวตอกดอกไม้ ไว้ตี้บ้านตี้จองส่วนนึ่ง หรือถ้าได้ไปวัดก็ไปวัดส่วน ตี้บ้านก็บ่ละ ตี้วัดก็ไป เถิงเวลาเมื่อวันเฮาไปวัด เมื่อค่ำยามแลงเฮาก็ไหว้พระตี้บ้านตี้จองเฮา ทำหื้อมันเป๋นนิสัย ทำหื้อมันติด จิตใจ๋เฮาจะได้เบิกบานแจ่มใส ก็เจิญจวนศรัทธานาบุญเน่อ วันนี้เมื่อ 2563 ปี๋ตี้ผ่านมา เป๋นวันอัฐมีบูชา เป๋นวันตี้เปิ้นถวายพระเพลิง ถวายพระเพลิงพระพุทธสรีระร่างขององค์สมเด็จพระผู้มีพระภาคเจ้า หลังจากตี้พระองค์ได้ทรงปรินิพพาน อู้ต๋ามภาษาบ้านเฮาก็คือต๋าย เมื่อวันวิสาขะ คือวันศีลตี้แล้ว เมื่อวันเดือน 8 เป็งตี้ผ่านมา หลังจากนั้นแถม 7 วัน เปิ้นก็มีก๋านประชุม หรือว่าถวายพระเพลิงพระบรมศพ วันนี้ก็ถือว่าเป๋นวันสำคัญในตางพระพุทธศาสนาเฮาแถมวันนึ่ง หลายวัดหลายวา เปิ้นก็มีกิจกรรมในก๋านถวายพระเพลิง พระบรมศพ แล้วก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ตุ๊ลุงก็จะได้นำเอาญาติโยม นำปาญาติโยมเฮาเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระและสมาทานศีลเป๋นลำดับไป ณ โอกาสบัดนี้เจิญจวนพุทธศาสนิกชนทุกๆ ท่าน ได้พร้อมใจ๋กั๋นไหว้พระพร้อมกั๋น ณ โอกาสนี้ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีการะณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้เข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้าของเฮาแล้ว ต่อไปตั้งอกตั้งใจ๋ สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้นบธรรม ได้น้อมนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักก๋านอยู่ร่วมกั๋นอย่างสันติสุขของมวลมนุษยชาติ โดยก๋านมีศีลห้า เป๋นข้อวัตรปฏิบัติประจ๋ำจิตประจ๋ำใจ๋แล้ว ต๋อนนี้ไปก็จะได้ฟังน้ำฟังธรรมเน่อ ต่อจากตะวา คือธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ตะวาได้เตสน์เตสนาจบไปเป๋นผูกต้วนตี้ 13 วันนี้ก็จะเป๋นผูกตี้ 14 ซึ่งธรรมผูกนี้ เรื่องนี้มีตึงหมดกั๋นประมาณ 17-18 ผูกตวยกั๋น ก็วันนี้มาเถิงผูกตี้ 14 เวลาก็เว้ย 6 โมงเกือบจะเกิ่งละ เรื่องราวของสุวรรณพรหมา ก่อนตี้จะฟังต๋อนต่อไป ก็ขอนำเอาเรื่องราวในต๋อนตี้แล้ว มาอู้จ๋าสรุปหื้อได้ฟังแถมสักเล็กน้อย เปื้อตี้จะได้ปะติดปะต่อเรื่องราวหื้อม่วนเพราะเสนาะหู แล้วก็จะได้หวนกึ๊ดเถิงต๋อนนั้น ต๋อนนั้น ต๋อนนั้น ตี้สำคัญ ตี้สำคัญเก็บแกะก้อนไก๊เอา เอาไปกึ๊ดพิจารณา ถ้าหันว่าเป๋นสิ่งตี้ดี มีสาระ ก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน จะไปฟังเอาม่วนบ่ดายเน่อ อย่างตี้เปิ้นว่า หื้อฟังเอา ฟังกบ ฟังอย่างหมู่นี้ไป เอา ฟังแล้วหื้อเก็บ แล้วก็เอากลับไปพิจารณา เอาไปใจ๊ ในต๋อนตี้แล้วก็มาเถิงสารธรรม คติธรรม เกี่ยวกับความฮู้ ข้อปฏิบัติต่างๆ ตี้ลูกป้อเศรษฐี ได้นำเอาความฮู้นี้ไปขายหื้อกับสถานตี้ต่างๆ ก็มีตึงพญาเจ้าเมือง มีตึงอำมาตย์ มีตึงเสนาผู้ใหญ่ มีตึงป้อก๊า ซื้อไว้ เป๋นข้อ เป๋นข้อ เป๋นข้อไป นับตั้งแต่ยามเมื่อใค่จะอู้อันใดออกไป ก็หื้อได้กล่าวกำว่า ฮู้แล้วนา ฮู้แล้วนา ฮู้เน่อ อย่างบ่ใจ้ว่าบางคนเปิ้นถามอย่างบ่ฮู้สักอย่าง ฮู้ไว้ก่อน อย่างเจ้านายสั่งก๋านสั่งงานอย่าง ถ้าเฮาว่า โอ้ บ่ได้ บ่ฮู้นะ เออ บ่ได้ขึ้นเงินเดือนกับเปิ้นสักเตื้อ ต้องฮู้ ฮู้ไว้ก่อน ได้ครับ ได้บ่ได้ เดี๋ยวก็ไปแก้ปัญหาตังหน้าก่อน อันต่อมาตี้เปิ้นว่า ก๋านใค่หันหื้อหมั่นดู ก๋านใค่ฮู้จะไปมัวหลับนอน อันต่อมาหื้ออาบน้ำผิดต้า อันต่อมา กันว่าปี้น้องเป๋นดีมีห้าง จะไปหา คือบ่ถ้าไปหา ถ้าเขาเป๋นดีมีห้าง อันตี้หก มิตรแก้วสหายคำเปื้อนฝูง ตี้เป๋นดีมีห้างมั่งมูลตุ้นเต๊า อันนั้นน่ะควรเข้าไปเซาะไปหา หลังจากตี้เอาไปขาย แล้วก็เปิ้นซื้อกั๋นไว้เป๋นข้อ เป๋นข้อ เป๋นข้อ เปิ้นก็ลองเอามาใจ๊ อย่างต๋อนก่อนๆ นับตั้งแต่ลูกสาวอำมาตย์ไปเล่นจู๊ คนเล่าหนาหู ป้อก็จะแต๊จา บ่แต๊จา ก็เลยเอาข้อเนี้ยมาใจ๊ คือก๋านใค่หันหื้อหมั่นดู ใค่ฮู้จะไปเมาหลับเมานอน ก็เลยอู้ง่ายๆ ภาษาบ้านเฮาคือพกผ่อลอ มันจะแต๊กับบ่แต๊ สุดท้ายใจ๊ได้ผล ป้อก็เลยแต่งป๋อมเป๋นใจ๊จู๊ เพราะว่าฮู้ลักฟังลูกนัดจู๊ตี้ไหนจุดหมายใด ไอ้ลูกก็บ่ตันได้สังเกต ป้อตวมผะตั๋วไปก็ฟั่งไปหวบ สุดท้ายป้อก็จับยับได้ อันเนี้ย อันตะวานี้ มาเถิงยังตี้โจ๋รไปเซาะลักเคาะเล็กขโมยน้อย ต๋ามตี้ป้อได้สั่งไว้ ว่าลูก ถ้าว่าป้อต๋ายไป เวลาลูกจะไปลักเล็กขโมยน้อย ก็จะไปเป๋นโจ๋รไปปล้นไปหยังปู้นเนี่ย จะไปหลาย คือไปคนเดียว ไปตี้หั้นถ้าไปหลายมันจะลำบาก ก็ลูกก็ปฏิบัติต๋าม เวลาค่ำมาก็ไปเซาะปล้นเซาะหยังเซาะจี้ของเปิ้น ไปคนเดียว ไปยามตี้เปิ้นหลับเปิ้นนอน จ๋นกระทั่งเปิ้น อำมาตย์ก็เลยเนี่ยเอาข้อนี้มาใจ๊แหมกำ ใค่หันหื้อหมั่นดู ใค่ฮู้จะไปหลับนอน เปิ้นก็พกผ่อ ก้อยมันเป๋นใผลูกใผโจ๋ร ไอ้โจ๋รนี่ สุดท้ายก็จับได้ยับได้ พญาเปิ้นก็เอาไปสอบสวน สอบถามตี้มาตี้ไป โจ๋รนี่ก็เล่าเรื่องราวต่างๆ หื้อฟัง ด้วยความสัตย์ซื่อ บ่คดบ่โค้ง บ่คดบ่งอ ป้อพญาก็เลย เออ ไอ้โจ๋รนี่มันเป๋นคนซื่อลอ ก็เลยผ่อนหนักเป๋นเบา บ่ได้แนะนำพร่ำสอนหื้อเอาศีลเอาธรรมไปปฏิบัติเน่อ จะไปลักของเปิ้น จะไปเจ๊ไปเอาของเปิ้น เปิ้นก็ห่วง เฮาก็ฮักอย่างเดียวกั๋น สุดท้ายโจ๋รนี่ก็กลับก๋ายเป๋นคนดี ก็ด้วยตี้เปิ้นฟังเปิ้นสอนมา เมื่อเป๋นจาอี้ใจ๊มาปะตกปะเสี้ยง มาเถิงต๋อนพญาเจ้าเมือง พญาเจ้าเมืองปาราณสี คือโปกขรปัตตะ ก็ เอ๊ะ เฮามาอยู่นี่ก็เมินนานนักแก กึ๊ดเติงหาน้อง คือสัปปะกิ ซึ่งเป๋นแม่พญา เป๋นพญาเจ้าเมืองเก่าปู้นน่ะ อยู่ตี้เมืองเก่า กึ๊ดฮอดแล้วก็อยากจะทดลองใจ๊ความฮู้ กำอู้กำฮู้กำข้อปฏิบัติตี้ได้ซื้อไว้นะบ่า ยามเมื่อปี้น้องเป๋นดีจะไปหา ใค่ลองใจ๊ข้อนี้โล มันจะอย่างเปิ้นว่าแต๊ก่อ ก็เลยบอกหื้อเสนาอำมาตย์ในบ้านในเมืองว่า เออ สูเจ้าตังหลาย ปกครองบ้านปกครองเมืองแตนกั๋นเน่อ ผ่อเมืองปาราณสีแตนข้ากำ ข้ากึ๊ดฮอดกึ๊ดเติงหาน้องข้า จะปิ๊กไปเยี่ยมไปผ่อมันโล มันจะเป๋นจาใดพ่อง อำมาตย์ตังหลายก็ฮับบรมราชโองการ ฮับอาชญา ป้อพญาก็ไป พอไปกึ๊ดจะได้ว่า เออ ถ้าเฮาไปสภาพจาอี้ น้องก็คงจะต้อนฮับเฮาดี จะทดลองผ่อลอว่า เป๋นปี้เป๋นน้อง เฮาตุ๊กข์เฮายากกา ก็เฮาเป๋นคนดี มันจะต้อนฮับกาบ่ต้อนฮับ ป้อพญาก็เลยถอดเครื่องทรงของกษัตริย์ออกหมด เปลี่ยนมาใส่เตี่ยวปุ๊ด เสื้อปะ หนับปุ้นหนับเพ แล้วก็ป่อยตั๋วหื้อซกมกรกรุงรังเหียหน้อย ก๋ำไม้เต๊า สวกเต๊า สะปายถุง นุ่งผ้าปุ๊ดน่ะ เข้าไป ไปเถิงด่านหน้าประตู๋เมือง เสนาอำมาตย์ก็ตะไว้ บ่หื้อเข้า พญาเจ้าเมืองตี้ป๋อมตั๋วมาเนี่ย คือน้องของนางสัปปะกิมเหสี คือพญาโปกขรปัตเนี่ย ก็บอกว่า เออ สูไปบอกหื้อแม่พญาสัปปะกิไป ว่าข้าเนี่ยเป๋นอ้าย คือเป๋นปี้เป๋นอ้ายของนาง มาเยี่ยมมาเยือน มาผ่อลอ นางเป๋นจาใดพ่อง ในขณะตี้อู้กั๋นนั้น สัปปะกิพญา หรือว่ามเหสีสัปปะกิ อยู่บนผาสาทราชมณเฑียร หันโล ผ่อเปิดหน้าต่างเบงจรผ่อลงมา ก็หันโปกขรปัตปี้อ้ายมา จ๋ำได้ ฮู้จัก แต่ว่านางกึ๊ดว่า โอ้ อ้ายเฮา ไหนว่าไปเป๋นพญาเจ้าเมืองปาราณสีปู๊น บ่าลังไปเยียะหยังบ่ดีก้า อย่ามาอนาถอับจ๋น นุ่งเสื้อปุ๊ด เตี่ยวขาดจาอี้ปะล้ำปะเหลือ ผมเผ้ารุงรังมาหาเฮา โอ้ คันเฮาจะบอกว่า อันนี้เป๋นอ้ายเฮาแต๊ หมู่นี้ก็จะสบประมาทดูแควนว่าเฮานี่ตุ๊กข์จ๋น จะไล่จะหยังเฮาก็จะลำบาก นางสัปปะกิก็เลยบอกหื้อด่า อยู่หั้นฮ้องด่าว่า โอ้ จายคนเนี่ย มากล่าวมาจี๊เป๋นปี้เฮานี่บ่ใจ้ เฮาบ่มีปี้ เฮาบ่มีน้องอย่างอี้ ขะใจ๋ไป เอาข้าวเอาน้ำปั๋นหื้อมันกิ๋นอิ่มกิ๋นเต๋น แล้วก็เอาหื้อมันขะใจ๋ไปโวยๆ ถ้าบ่ไปดีบ่ดีจะโดนเอาประหารเน่อ นางก็ว่าอยู่บนปู๊นก้องฮ้องลงมา แต่ว่ามาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อว่า สุวรรณพรหมาเรื่องราวจะเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังในผูกถ้วนตี้ 14 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ มีใจ๋ใฝ่ตางบุญ หื้อตานหนุนบ่ขาด คือใส่ข้าวบิณฑบาตตานไป ศีลดวงใสห้าแปด ฮักษาแขวดกับต๋น ตัดกังวลจุด้าน ออกจากบ้านเกหา ปากั๋นเป๋นหมู่สู่อาราม ฮับศีลงามพร้อมหน้า นั่งท่าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ บัดนี้แด่เต๊อะ โสราจา อันว่าพญาโปกขรปัตเต้าเจ้า ฟังน้องเนาฮ้องด่า ก็รีบจักว่าคืนหลัง เปียเอายังเข้าห่อแล้ว เตผ่อไปในสังกาใจ๋ แต่เล่าย้อนแก๋งข้าวก็มา บูดเน่าบ่ดีเล่าจักกิ๋น ปูนดียินงืดล้ำ เต้าเจ็บซ้ำหัวจะเหลือใจ๋ ดังกำขาย อันได้ซื้อไว้ดีหลี ว่าปี้น้องเป๋นดี อย่าไปสู่หา ก็หากฮู้ได้ขีญา เต้าผ่าปารา ยศยาวก็กล้ากล้าเตียว ยศอาจก็ กล้ากล้าเตียวไปจากเวียงใจ๋แก้วกว้าง ไปฮอดจิ่มข้างต้นไม้ เต๊าจึงได้เอาเข้าอันนางหนอดเนาเอาปาน ฝังลงปันบ่อจา ตี้บ่ตูนแน่หนอเวียงใจ๋ รีบเร็วไวดันกว่า หนีเข้าป่าดงตัน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงเจ้าหนอเนาปะหุปิตา อันอยู่ป่าลากว้างใหญ่ มีจื้อไว้ว่ามิตรราชนคร พระภูธรเจ้าจ๊างได้สืบสร้างปุรี ข้าวน้ำมีหลายแหล่ เงินคำแพร่เหลือต๋า เจ้าประจาไพร่ฟ้าอันอยู่ต่างนาแดนไก๋ ต่างก็ไหลมาสู่บ่ขาดอยู่ยามวัน มาฮอมกั๋นมากนา เปื้อแอ่วก๊าขายของ สมสะเปานองเต๋มต้า ของเครื่องก๊ามีหลาย ต๋ามวางจ่ายกองกาดบ่ได้ขาด เป๋นนิจก๋านจิ่งสุข บ้านจื้อเอิ้นยาว ผับไขว้ดาวราชธานี ก็มีหั้นแลนา โส อันว่าพญาปุคคลปัตตาวไทย กั๋นฝังห่อเข้าไว้เป๋นดี ก็รีบหนีบ่ายหน้าเข้าสู่ป่าดงนา รีบไกลกล้าเตียวไต่ดันป่าใหญ่ดงดอน ฮอดสู่นครมิตรราช แห่งเต๊ายศอาจปะหุปิตา อันเป๋นสหายมาแต่ก่อน กั๋นว่ามาสู่บ่อนธานี ประตู๋มีฮับอยู่ เสนากู้ญาญาติต๋นเต๊าราชปาราณสี จึงไขกำดีบอกกล่าวหื้อฮู้ข่าวขีญาว่า ข้านี้นาอยู่ไก๋มาแอ่วใจ๋ ยังเปื้อนป้องอันพรากห้องมาเมินนาน จักสำราญจื้นจอยหรือ ต๋ามก้อยเครื่องก๋าอันจา ตี้นั้นจุมเสนามวลหมู่อันเฝ้าอยู่ประตู๋ จึงถามดูบ่จ๊าว่าลุงพรากนาเตียวจร สู่นครแก้วกว้างประสงค์อ้างสังจา อันว่าสหายนั้นนาเป๋นใผ ขอจะไขกล่าวอู้หื้อได้ฮู้ต๋ามมี เต๊าปาราณสียศอาจก็โอกาสปันหมาย ว่าอันสหายแห่งข้าคือเจ้าฟ้าของหมู่สูจุ่งถามดู จักฮู้แล้วหื้อข้าไปสู่เร็วไว เสนาในผู้แควนก็รีบแล่นไววาดไปสู่ผาสาทหอคำ ย่อมือตำใส่เกล้าไขบอกเล่าทูลสาว่า ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี บัดนี้มีจายกล้ามาอยู่หน้าประตู๋ สอบถามดูขวาดฮู้ว่าเขานั้นอยู่แดนไก๋ บ่ใจ้ใผ แต่เล่าเขาบอกเล่าปันหมาย ว่าเป๋นสหายของต้านเจ้าฟ้ายศอาจกล้าเมืองเฮา บ่อย่าจะแลนา ตังสุตวา ในกาละนั้นไส้ เต้ายศใหญ่ปะหุปิตา ได้ยินเสนามากล่าว ได้ฮู้ข่าวปันหมาย ว่ามีสหายต่างเตศมาสู่เขตเวียงใจ๋ คะนิงในสันที บ่มีภัยตี้อื่นไกล อันหมู่จาวไตไพร่ฟ้า บ่มีภัยกล้า เป๋นหมายว่าเฮาเป๋นสหายเปื้อนป้อง เอิ้นเป่าฮ้องไปมา อันสหายเฮาราแก้วกู้ ก็มีอยู่ปาราณสี จื้อว่าโปกขรปัตตะ โปกขรปัตวี อาจอ้างต๋นเจ้าจ๊างห่อใจ๋ คะนิงในเมี้ยนแล้ว ก็หื้อเสนาแก้วต่างต๋า ป่อยจายนั้นมาฮอดสู่ยังตี้อยู่เฮาราตี้นั้น เสนาบ่จ๊า ก็หื้อจายต่างนา แดนไก๋เข้าสู่ภายในปุรี ก็มีหั้นแลนา ตี้นั้นเจ้าโปกขรปัตยศใหญ่ ก็ก้อยเตียวไต่ไปสู่ยังตี้อยู่คุ้มหลวง กันดาฮอดโขงผาสาทแห่งเต้าราชปะหุปิตา ก็ใค่จะเป่าฮ้องเสียงดังก้องอนา ว่าดูราเจ้าปะหุปิตาเหย เปื้อนยากข้านี้หากมาไก๋ ขออาสาลายเต้าเจ้า หื้อได้กิ๋นคาบข้าวสักมื้อ ได้ปันหื้อตั๋วข้า ตังเสื้อผ้าผืนใหม่ ผลัดเปลี่ยนใส่ปันมา ลือลีขาด สีข้าแล้วกา ลืมข้าแล้วกา สหายเก่าจุ่งบอกเล่าไขปัน เต้าหอจันทร์ปะหุปิตา ฟังขีญาโอกาสต๋นเต้าราชบ่จ๊า เปิดป๋องหน้าเบงจร ก็หันผู้ถอนเต้าเจ้าอันเป๋นเก๊าปาราณสี เสื้อผ้ามีปูดขาด ก้อยย้ายบาทเตียวมา เจ้าปะหุปิตาหันแล้วใจ๋ผ่องแผ้วยินดี ไขว่าเตเรียกร้องคืนสู่ห้องผาสาท พญาโปกขรปัตติราชได้ฮู้ จึงรีบขึ้นไปสู่เร็วไว เต้าหอใจ๋ปะหุปิตาหัน สหายมาลำบาก เสื้อผ้าหากหมองหาสีปูดขาดมีห้อยย้อย จึงกล่าวถ้อยกำไป ว่าเป๋นสันใดด้านใสสัง ยากไร้เหลือหลาย ขอสหายกลิ่นกูจุ่งกล่าวอู้ต๋ามมี เต้าปาราณสียศอาจก็โอกาสขีญา แต่เก๊ามาฮอดปลาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด เต้าหอใจ๋ปะหุปิตาฟังขีญากล่าวถ้อยแห่งเต้ายอดซอยปาราณสี จึ่งไขว่าตี้ตอบทองว่าเฮาปี้น้องผิดกั๋น ดังพร้าฟันใส่น้ำ จักฟันซ้ำบ่ขาด หากใจ๋ปาดดื้อเว้น จะเครื่องเข็ญเมื่อซอยเมื่อแล้ว ต้าวยอดซอยปะหูปิต๋า ก็หื้อตาสาขาใจ๊นำผ้าใหม่ผืนดี ของกิ๋นมีหลายอย่าง มีต่างๆ หลายอัน นำมาปั๋นยื่นตอนเจ้าน้อยอ่อนบุญมี ต้าวปาราณสียศอาจ ก็นุ่งยังผ้าใหม่เจียงคาน กิ๋นอาหารพร่ำพร้อม อันเขาน้อมยอถวายอยู่เมืองสหายปะหุปิตา ทุกเวลาค่ำเจ๊า บ่โศกเศร้ากั๋นใด ต้าวคะนิงในกึ๊ดฮอด กำโบราณขอดแต่ไท้ สอนกล่าวไว้ดีหลี ว่ายามเป๋นดีหลายหลากเก๊า ยามเป๋นดีหลายหลากเก๊า ป้าหากตวยมา ยามอนาถาต่ำจ๊า ปี้น้องลี้หน้าหนีหาย เป๋นกำหมายกล่าวอู้ ดังกำฮู้นั้นใส่ อันได้ซื้อไว้แต่ก่อน เตี้ยงบ่ห่อนผิดพาน ปี้น้องกั๋นเป๋นดี ได้สุขีมั่งเต้า บ่ดีเข้าไปจู๋ เป๋นดังตั๋วกูไปหา คณิษฐาน้องจั้นได้ฮู้หัน หันมา อันเฮานี้นาถ้วนที จักเปิ้งปี้ก็มาเจ็บมาต้อง จักเปิ้งน้องก็มาเจ็บใจ๋ โบราณไขว่าแม่นถูกต้องแก่นดังหมายกั๋นว่า สหายเป๋นดีได้สุขี มั่งเต้า กวันเฮาเข้าไปหาเจ้าบุญนา หน่อน้อยกึ๊ดข้าค้อย หลายประก๋านก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 14 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องสุวรรณพรหมา ลำดับมาเถิงผูกตี้ 14 ต๋อนตี้ 1 ก็จบปริปูรณังไป เรื่องราวในต๋อนนี้ก็อยู่ตี้ป้อพญาได้ไค่สอบเกี่ยวกับข้อปัญหาหรือว่าความฮู้ตี้ได้ซื้อมา ว่า ยามปี้น้องเป๋นดี อย่าได้ไปหา พญาโบคคัพปตะ แห่งเมืองปาราณสี ใค่ลองใจ๋น้อง คือนางสัปปะกิ แห่งเมืองนึ่ง ก็ทดสอบลองไปแอ่วไปเยี่ยม ว่าน้องเป๋นดีกา ตุ๊กข์ยากอะหยังพ่อง แต่ว่าเถิงเป๋นพญาเจ้าเมือง ถ้าไปจะอี้ ก๋านต้อนฮับก็คงจะดี อู้ง่ายๆ ก็คือเป๋นดีมีฮ้างเหมือนกั๋น มาหากั๋น ทีนี้ก็เลยใค่ลองใจ๋ว่า ถ้าสมมุติเฮาตุ๊กข์ยากเนี่ย จะไปหาน้องลองผ่อลอ น้องมันจะกึ๊ดจาใด ก็เลยเปลี่ยนเครื่องทรงทรงออกหมด นุ่งผ้าปุ๊ดผ้าขาด ปล่อยผมเผ้ารุงรัง สะปายถุงเป๊ะ กำไม้เต๊าโดะงกเงิ่น ลองเข้าไป ปรากฏว่าเหมือนดังกำเปิ้นว่าแต๊ น้องสาวอยู่บนหอผาสาทหัน โอ้ กึ๊ดไปสะปะสะปัน กั๋วเปิ้นเล่านั้นว่ามีปี้น้องตุ๊กข์ยาก กั๋วเสนาอำมาตย์บ่หื้อความเคารพนับถือ กึ๊ดใจ๋ได้ก็เลย มันมี ความฮู้สึกแล่นมา โอ้ จะบอกว่าเป๋นอ้ายเฮาบ่ได้ ก็เลยอยู่บนหอปราสาทเอิ้นด่าตวย ใผบ่ฮู้มา อย่าด่าภาษาสะปะสะปัน ปานปอสั่งเสนาอำมาตย์เอาข้าวบูดแก๋งบูดใส่ถุง เอาไปหื้ออ้ายตั๋วเก่า แล้วก็จ๋ำขะใจ๋ไล่ผลักไสไล่ไป ห้ามเข้าในหอปราสาท พญาโปกขรปตะ ก็ได้ฮู้ซาบซึ้งในน้ำจิตน้ำใจ๋ของผู้เป๋นน้อง ว่า โอ้ มันเป๋นจาอี้แต๊โลนี่ ปี้น้องเป๋นดีมีห้าง แตนตี้จะฮักกั๋นแปงกั๋น เป๋นว่าซ้ำสบประมาทดูแควนเฮา ก็เลยฟั่งออกไป ออกบ้านออกเมือง เอาข้าวตี้น้องหื้อมา มาเตผ่อ โอ้ เป๋นข้าวบูดเหีย กิ๋นก็บ่ได้ ก็เลยเอาฝังไว้ตี้ประตู๋เมือง จากนั้นก็ออกบ้านออกเมืองไป แล้วก็มากึ๊ดเถิงเปื้อน อยู่แหมเป๋นเจ้าเมืองแหมเมืองนึ่ง ก็กึ๊ดเถิงว่า เอ๊ะ เฮาจะลองผ่อลอ เปื้อนเฮาปะหุปิต๋า เป๋นพญาเจ้าเมืองอยู่ จะลองไปเยี่ยมไปเยือนผ่อ จากนั้นก็เลยไปเยี่ยมไปเยือนพญาปะหุปิต๋า อันเป๋นเปื้อน พอไปเถิงตี้เมืองมิตรราช นครมิตรราช อันเป๋นเมืองของพญาเจ้าเมืองปะหุปิต๋า ก็ไปอยู่เถิงหน้าประตู๋ ประตู๋ฮับอยู่ ไปตบต่อยประตู๋ก็บอกหื้อเสนาอำมาตย์ว่า โอ้ ข้านี้เป๋นพญาปาราณสี ใค่ฮู้ ใค่หันเปื้อน เปื้อนข้าอยู่ในนี้ หมู่เสนาอำมาตย์ก็ถามว่า เปื้อนต้านน่ะเป๋นใผ จื้ออะหยัง ยศอะหยัง บอกลอ เดี๋ยวจะไป ในต๋อนตี้มานั้นบ่ได้บอกเป๋นพญา สุมาเต๊อะ ลืมไป เล่าข้ามไปหน่อย ป้อพญาปาราณสีตี้ป๋อมตั๋วมา ก็ไปสู่ตี้เมืองของพญามิตรนคร ของปะหุปิต๋า ก็ไปเถิงหน้าประตู๋ ก็ไปบอกเสนาอำมาตย์ว่า ลุกตี้ไหนไปตี้ไหนมาจาใด เสนาอำมาตย์ก็ถาม พญาก็บอกหื้อต๋ามนั้น ก็เขาก็ไปกราบทูลพญาเจ้าเมืองปะหุปิต๋า ว่าบัดนี้มีสหายของต้านเจ้าป้อพญามาเยี่ยมมาเยือน แต่ต๋อนตี้อู้กั๋นนั้น เปิ้นก็อยู่บนหอปราสาทก็หันอย่างเอี้ย อย่างตี้น้องของเปิ้นหันน่ะ โอ้ อันนั้นมันเปื้อนเฮาดูนะ เป๋นจาใดตกอับตกโจ๋รมานี่ พอเสนามากราบทูลปุ๊บ ก็ฮู้ได้ตันทีว่าเป๋นเปื้อน ก็เลยฮ้องบอกหื้อเอาเข้ามา เข้ามาสู่ห้องปราสาทแล้ว จากนั้นก็อู้จ๋ากั๋นนะ ปี้มาตี้ไปเป๋นจาใด พญาเจ้าเมืองปาราณสี คือวิปกคารปัต ก็เล่าเรื่องหื้อพญาปะหุปิตาฟัง ว่า เออ มันเป๋นจาอี้แต๊โล กำฮู้ตี้เฮาซื้อไว้เอามาใจ๊ มันผิดกั๋นแต๊โล เปื้อนฝูงเฮานี่ยังเป๋นห่วงเป๋นหาม ยังหื้อความอินดูขุนนา แต่นี่น้องออกต๊องเดียวกั๋นมา บ่มี บ่ได้อินดูขุนนาหยังสักอย่าง สบประมาทดูแควนแหมต่างหาก อันนี้เป๋นกำโบร่ำโบราณญาติโยมตังหลาย ตี้อาตมาภาพได้แกะเอามาจากในธรรมเนี่ย ก็เอามาสรุปหื้อต้านตังหลายได้ฮับฟัง และมันก็เป๋นเช่นนั้นจริงๆ เป๋นจาอั้นแต๊ๆ แม้แต่สะบั้น แม้แต่ปัจจุบันนี้ก็ยังเป๋นจาเอี้ย ปี้น้องเดียวกั๋น บ่มีจิตใจ๋จะโอบอ้อมอารีกั๋น เถิงมีก็น้อยนักแก่เน่อ ยิ่งสถานก๋ารณ์ปัจจุบันนี้แถมซ้ำฮ้าย อ้ายน้องจะโรยก็โรยแต๊เน่อ บ่เอื้อเฟื้อเผื่อแผ่ แตนตี้ โอ้ อ้ายเฮาบ่สะดวก อ้ายเฮาตุ๊กข์ยากจะจ้วยกั๋นไป แต่บางตี้ก็ยังเต๋มทีนะ บางครั้งก็หื้อเต้าใดก็แวบแวบแวบเหมือนกั๋น จ้วย เพราะฉะนั้นญาติโยมตังหลาย ลองแม้แต่เฮาก็เหมือนกั๋นนะ ปี้น้องบ้านอื่นบ้านไก๋มานี่ โอ้ ปูตี้นอนจัดห้องหื้ออยู่อย่างดีหรอก ถ้าปี้น้องออกต๊องเดียวกั๋นมานี่ ป่อยมันซอกกิ๋นคนเดียวมันเต๊อะ จะนอนตี้ไหนได้ก็เลือกเอาเต๊อะ เนี่ย มันแตกต่างกั๋นนะ ก็ฝากไว้เน่อ เป๋นข้อคิดเตือนจิตเตือนใจ๋ จะใดก็ต๋ามมันตึงบ่ป๊นตั๋วเก่า อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้เปิ้งของตน นั่นแหละเป๋นดี นั่นน่ะ เปิ้งตั๋วเก่า จ้วยตั๋วเก่า นึ่งสมอง สองตี๋น สองมือ ตี้อี่ป้ออี่แม่หื้อมานั่นแหละ บริหารจัดก๋านของเฮาไป เก็บได้เงินได้คำก็เก็บหอมรอมริบ มีกิ๋นมีใจ๊มีตาน บ่ประมาทในชีวิตในความเป๋นอยู่ บ่ถ้าไปหวังเปิ้งปี้เปิ้งน้องอย่าง เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ เปิ้นก็ตึงสอน เปิ้นก็ตึงแนะมา เพราะฉะนั้นเปิ้งตั๋วเก่าดีตี้สุด ก็ฝากไว้กับญาติโยมสาธุชนทุกท่านตี้ได้ฟังธรรมในวันนี้ วันนี้ตี้วัดวังสิงห์คำก็ยังมีก๋านตั้งโฮงตาน เลี้ยงโฮงตาน เปื้อสงเคราะห์ผู้ประสบภัยโควิด 19 ทีแรกโครงก๋านว่าจะสิ้นสุดตะวา แต่ก็พอดีมีญาติธรรมญาติโยมผู้ใจ๋บุญ ได้นำวัตถุดิบเอามาหื้อมาฮอม ก็วันนี้ก็เลยต่อแหมนึ่งมื้อต๋อนเมื่อแลง ก็ขอบคุณเน่อ คุณโยมอุบลวรรณ ตันทวนิช อันเป๋นลูกเป๋นหลานของแม่จินดา ตันทวนิช บ้านอะหยังก็ ฟ้ามุ่ย สันทราย หนองจ๊อม ตลอดจ๋นโยมปี้อ้ายเสน่ห์ โยมปี้บุญเทียน เฟืองปิง เมืองปิง ได้มาร่วม ตะวานี้เปิ้นเอาหมูสด ไก่สด ไข่ไก่ มะม่วง เอามาร่วมถวาย ก็จ๋ำนวนนักอยู่ ก็กึ๊ดใจ๋ว่า เออ ได้ต่อแหมวันเนาะ แต่ข้าวสารบ่มี ข้าวสารก็เลยเอิ้น เอาไปเอามาก็ตุ๊เจ้าวัดเฮาเนี่ย เป๋นเจ้าภาพข้าวสารแหมนึ่งกระสอบ วันนี้ก็ตะวานี้จ้วยกั๋นต้มไข่ วันนี้จะแป๋งพะโล้ไข่ แจกทานแหมวันนึ่ง ถามว่าเหนื่อยก็เหนื่อย แต่ก็มีความสุข โดยเฉพาะญาติโยมผู้ทำ ศรัทธาตี้มาจ้วย มีหลายท่าน ตะลอนตะลอนเยียะกิ๋นคาบเจ๊าคาบค่ำ ถามว่า เออ ปี้เขาเหนื่อยก่อ เมื่อยก่อ โอ้ เหนื่อย เหนื่อยนี่เป๋นธรรมดา ต้านเจ้าก็ม่วน มีความสุขใจ๋ เออ อันก็โมทนาบุญเน่อ จ้วยกั๋นทำ ก็เป๋นตี้อิ่มอกอิ่มใจ๋ แจกถุงยังชีพ แจกข้าวน้ำ เผยแผ่ตานบารมีธรรม สงเคราะห์กั๋นไป ทำแล้วมันอิ่มอกอิ่มใจ๋ ทำแล้วม่วนใจ๋ เหนื่อยเฮาก็บ่เดือดร้อน อันนั้นละบุญกุศลเกิดขึ้น ก็ขอขอบคุณเน่อ กับโยมอุบลวรรณ ตันทวนิช โยมเสน่ห์ โยมบุญเทียน เมืองปิง และญาติธรรมเน่อ ตี้ได้ร่วมตะวานี้ ก้าบ่าม่วงสดตี้เปิ้นเอามานี่ เป๋นลำรถปิกอัพ มีประมาณปู้นนะก้า 600-700 กิโล วันนี้ก็จะได้เอาใส่ถุง แจกญาติธรรมญาติโยมตี้หน้าวัด ก็ขอขอบคุณเน่อ กับศรัทธานาบุญตังหลาย พร้อมกั๋นนั้นก็อนุโมทนาญาติโยมตี้ได้มาฮ่วมในก๋านตี้เฮาจะสร้างแป๋งมณฑป แป๋งตี้ประดิษฐานพระเจ้าทองคำ และร่วมสร้างพระเจ้าทองคำ โยมถามว่า โอ้ บ่ได้หล่อบ่แล้วเต๊อะกาตุ๊ลุง มันยังบ่ได้หล่อเต๊อะเน่อ เพราะสถานการณ์โรคโควิดมันยังมีอยู่ รอหื้อส่างซาไปแหมสักหน้อย แล้วก็บางพ่องก็ เออ กุ้มแล้วบ่ใจ้กา เพราะว่าต๋อนนี้เฮาขยายองค์พระขึ้นใหญ่ จาก 3 นิ้วมาเป๋น 5 นิ้ว แต้นพระแหม ก็จะต้องใจ๊อยู่ ทองสมทบ ตลอดจ๋นเสร็จแล้วก็จะแป๋งมณฑป แป๋งซุ้ม ตี้ประดิษฐานพระเจ้าทองคำ เปื้อเป๋นตี้กราบไหว้สักการะปู๋จา ของญาติโยมศรัทธาตี้มาไหว้มาสา เป๋นสิริมงคล ก็จะต้องใจ๊งบประมาณหลายอยู่ แต่ว่าได้หื้อช่างลองมาออกแบบ มาเขียนแบบ ตี้เฮาจะสร้างมณฑป สร้างแต้นตี้ประดิษฐานองค์พระพุทธรูปสิงห์คำ หรือว่าพระเจ้าทองคำนี้ นี่ก็แจ้งญาติโยมศรัทธาหื้อได้ฮู้ได้ทราบโดยทั่วกั๋นเน่อ ในส่วนของก๋านมอบทานของคณะสงฆ์อำเภอเมืองเจียงใหม่ วันนี้ก็ยังมีอยู่ ตะวานี้มอบตี้วัดร่ำเปิงก่ะ แมลงไปแจกข้าวกล่อง แล้วก็มีแจกถุงยังชีพไปเป๋นตำบลตำบลอยู่ วันนี้ถ้าจ๋ำบ่ผิดตี้วัดพระสิงห์ หรือว่าตี้วัดสวนดอก ก็มีก๋านแจกข้าวกล่อง ก็ศรัทธานาบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดีก็ฮ่วมกั๋นไป อย่างบ่าเดี่ยวเปิ้นมีหยังก็ ตู้แบ่งปันความสุข หรือว่าตู้ปันสุข บางตี้ก็เป๋นดีอนาถเหมือนกั๋นนะ เวลาเปิ้นแจกก็อันตี้เอาก็ โอ้ เอาแต๊เน่อ ผ่อในคลิปในข่าว เตื้อก็ใจ๋อ่อน กึ๊ดไปกึ๊ดมาก็ตาน อ่ะ มันจะเอาไปจะใด บางพ่องก็จะได้เอา คนแรกก็หอบเอา หอบเอา กิ๋นก็บ่เสี้ยง เปิ้นว่าเอาไปผ่อกิ๋น มันเปิ้นตึงเยียะแหม วันพูกเปิ้นก็เอาหื้อแหม ก็ก้อยมาเอาแหม บางตี้เล่นเอาตู้ เอารถมาขนไปตึงตู้เปิ้น อันนั้นก็ โอ้ มันบ่ใจ้ผู้ยากไร้นะ อันนั้นมันเปรตนะ เปรตวิสัยหะเมาะ อย่างตี้ต้านเจ้า อันจ๋ารย์ ต้านมหาพระครูธีระเปิ้น อันหยังก็ลิงก์อันนี้ออกมา ตุ๊เจ้ามาอ่านผ่อก็ โอ้ เหมือนอย่างอั้นแต๊ลง บ่าเดี่ยวนี้เนี่ย ยุคนี้เฮาจะหันเปิ้นเปิดโลกตึงสามโลก โลกตี้นึ่งก็คือมนุษย์ โลกเตวดาได้ส่องฮู้เล็งหันปันสุข หมู่ตี้บริจาค อันโลกแห่งต่อมาก็คือมนุษย์ได้กิ๋นได้ว่า อันตี้สามนั้นก็คือได้บางกลุ่มก็แสดงสัญชาตญาณออกมา เปตวิสัยออกมา เปิ้นว่าน่ะ เล่นลู่ญาติกั๋น อันลู่นั้นเป๋นธรรมดา แต่อันลู่เกิน เล่นเอาคน เอาเจิญคนอื่นเปิ้นบ่ได้ อันนั้นก็เกินไปนะ เพราะฉะนั้นก็ฝากกับญาติโยมสาธุชนเจ้าข้าตังหลายตวย เจริญปอน ฟังอยู่เน่อ ใผ บ่เกยโทรสักเตื้อ ใผเนี่ย บ้านเจ้าแหลมแม่แตงครับ อ๋อ วันนี้เปิงเฮาจะถูกหวยแล้ว เฮาว่าจะบ่เปิดหน้าไมค์แล้วนะ เปิดหน้าไมค์ บ่เกยโทร แต่โทรเป๋นครั้งแรกเหรอ ครับผม จื้ออะหยัง ป้อสมานครับ อ๋อ ป้อสมาน เจ้าแลแม่แตงกะ ครับผม โอ้ วันนี้เฮาถ้าจะถูกหวยงวดนี้ ฟังตึงวันนะฮะ แล้วบ่เกยโทร เออ แล้วก็โทรเป๋นครั้งแรก ครับผม เออ แล้ววันนี้ตุ๊ลุงนึกว่าจะบ่เปิดหน้าไมค์แล้ว เพราะว่าเปิดใผตึงบ่โทรมา แต่อี่ป้อโทรมา ครับ เป๋นคนแรกเนาะ ครับผม เออ สาธุ อนุโมทนาเน่อ ครับผม เจริญปอน เออ ขอบคุณกับโยมป้อสมาน เจ้าแลแม่แตง ตี้อู้ไปโลดๆ นี่หมดเวลาพอดีนะ เพราะว่าตั้งใจจะไม่เปิดหน้าไมค์ เพราะเปิดหน้าไมค์มันก็ไม่มีใครโทรมา แต่ปรากฏว่าป้อสมาน เจ้าแล สดขึ้นมานึ่งสาย สาธุเน่อ เอาละ เวลาหมด หมดเวลา แล้วก็บ่เปิดหน้าไมค์ เพราะเปิดไปมันก็ไม่มีใครโทรมา อู้ไปหื้อมันจบ แล้วก็หมดเวลา ขอนำรายการจากญาติโยมศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พญานา